ఈరోజు 6th చాప్టర్ కదా. ఎస్ మాతాజీ. స్క్రీన్ షేర్ అయిందా? లేదు మాతాజీ. ఓకే, షేర్. ఇప్పుడు మనకి మొదటి అధ్యాయంలో మనకి అర్జున విషాద యోగం. అర్జున విషాద యోగంలో అర్జునుడు ఆ ఇరు సైన్యాల మధ్యలో కూడా రథాన్ని తీసుకెళ్లి నిలపమని చెప్పారు. కృష్ణ భగవానుడు ఆ రథాన్ని నిలిపిన తర్వాత భీష్ముల వారిని వాళ్ళందరినీ చూసిన తర్వాత ఆయనకి విషాదం, ఒక మోహం కమ్మిందనమాట. కమ్మేసేసి నేను ఇంక యుద్ధం చేయను, నా వల్ల కాదు అని చెప్పినాన ఆయన 5 కారణాలు చెప్పేసేసి నేను యుద్ధం చేయను అని చెప్పిన అన్నారు. విపరీతంగా కళ్ళల్లోంచి నీళ్లు గారిపోతున్నాయి. గాంధీవాన్ని వదిలేశారు. తర్వాత రెండవ అధ్యాయంలో మనకి సాంఖ్యయోగంలో ఏం చెప్పారు? ఆత్మ వేరు, శరీరం వేరు. కాబట్టి ఎవరైనా సరే బతికున్న వాడిని గురించి, చనిపోయిన వాడిని గురించి, ఇద్దరి గురించి కూడా దుఃఖించరు. అంటే ఆత్మ ఎప్పటికీ కూడా శాశ్వతంగా ఉంటుంది. కాబట్టి నువ్వు ఆత్మతత్వాన్ని తెలుసుకో, నీ బుద్ధిని నువ్వు ఉపయోగించు. నువ్వు క్షత్రియుడివి కాబట్టి నువ్వు నీ బుద్ధిని ఉపయోగించి నీ ధర్మాన్ని నువ్వు నిర్వర్తించు. మొత్తం అంతా కూడా నాకే, ఫలితాన్నంతా నాకు వదిలేసేయి అని చెప్పినాను భగవంతుడు చెప్పడం జరుగుతుంది. ఆత్మతత్వం చెప్తారు. బుద్ధి యోగం గురించి కూడా 2వ అధ్యాయంలో చెప్పుకోవడం జరిగింది. 3వ అధ్యాయంలో మనము కర్మయోగం, నిష్కామ కర్మను ఆచరించు, నువ్వు ఫలితం ఆశించవాకు, కర్మయోగాన్ని ఆచరించు అని చెప్పినాను 3వ అధ్యాయంలో చెప్పారు. తర్వాత 4వ అధ్యాయానికి వెళ్ళేటప్పటికి జ్ఞానయోగం అంటే నువ్వు ఆ జ్ఞానం, ఆత్మను తెలుసుకోవటం. ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, ఆత్మతో పరమాత్మకు ఉన్నటువంటి సంబంధం ఏంటి అనేది తెలుసుకోవడం జ్ఞానం. దాన్ని అప్లై చేసుకోవటం విజ్ఞానం. అదేంటంటే 5వ అధ్యాయం. నిన్నటి అధ్యాయం మనము 5వ అధ్యాయంలో కర్మ సన్యాస యోగం అన్నమాట. ఇది అంటే ఆ జ్ఞానం ద్వారా మనము విజ్ఞానాన్ని పొందివి అంటే పూర్తిగా దాన్ని అప్లై చేసుకుంటూ కర్మలన్నింటినీ కూడా సన్యాసించటం. అంటే కర్మల మీద ఆసక్తి లేకుండా ఉండటం. కర్మ సన్యాసం అంటే, యోగం అంటే ఏంటంటే ఆ త్యాగం ముఖ్యమా, లేకపోతే కర్మ సన్యాసం ముఖ్యమా, లేకపోతే భక్తి యోగం మంచిదా? రెండిట్లో ఏది శ్రేష్టం చెప్పమని అడుగుతారు. అప్పుడు భక్తి యోగమే శ్రేష్టమైంది. కర్మలన్నీ వదిలేయటం అంత శ్రేష్టం కాదు. అంతఃకరణ శుద్ధి కలగకుండా కర్మల్ని వదిలేయకూడదు అని చెప్పినని భగవంతుడు చెప్తారు. తర్వాత ఇప్పుడు 6వ అధ్యాయం మనకి, ఇది చాలా ఇంట్రెస్ట్గా ఉంటుంది. ఈ అధ్యాయం మనకి 6వ అధ్యాయం. ఇదేంటంటే ధ్యాన యోగం. 6వ అధ్యాయం ధ్యాన యోగం గురించి చెప్పుకుందాం. ఇప్పుడు ఈ అధ్యాయంలో మనకి యోగివిగా యుద్ధం చెయ్యి అని చెప్పనని చెప్తున్నారు భగవంతుడు. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప సదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం సంసజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी
వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశచారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఇప్పుడు ఈ అధ్యాయంలో మనకి యోగివి కాయుద్ధం చెయ్యి అని చెప్తున్నారు భగవంతుడు. ఇప్పుడు నిష్కామ కర్మయోగం గొప్పది అనే విషయాన్ని కూడా ఈ అధ్యాయంలో చెప్పుకుంటాను. నిష్కామ కర్మయోగం అందరికీ మంచిది. ఆరుక్ష పరిపక్వ యోగి గురించి కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం. జ్ఞాన నిష్ఠ, జ్ఞాని, ఆత్మ సాక్షాత్కారము, ఆరుక్ష యోగి, అష్టసిద్ధులు, పరమాత్మ సాక్షాత్కారము, తర్వాత అష్టాంగ యోగ పరిపూర్ణత. తర్వాత అష్టాంగ యోగం బాగానే ఉంటుంది, కానీ అష్టాంగ యోగ పద్ధతిలో పురోగమించడం చాలా కష్టం, ఆ పురోగతిని పొందడం చాలా కష్టం అనే విషయాన్ని కూడా మనం ఈ అధ్యాయంలో చెప్పుకుంటాం అన్నమాట. అష్టాంగ యోగం పద్ధతులన్నీ కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం. మనస్సును నిగ్రహించటం ఎట్లాగో, మనస్సు చాలా చంచలంగా ఉంటుంది, దాన్ని ఎట్లా నిగ్రహించాలంటే అభ్యాస వైరాగ్యాలతో దాన్ని నిగ్రహించుకోవాలి అని చెప్పి భగవంతుడు సమాధానం చెప్తారు. భక్తి యోగం ఉత్తమమైనది. లాస్ట్కి ఏం చెప్తారంటే యోగ భ్రష్టుడి గమ్యం ఏంటి అని చెప్పనని అడుగుతారనమాట. యోగంలో భ్రష్టుడు అవుతాడు, మధ్యలో అయిపోతుంది వాడి పరిస్థితి ఏంటి అంటే కనుక దాని గురించి కూడా మనం ఈ అధ్యాయంలో చెప్పుకుంటాం. తర్వాత భక్తి యోగం ఉత్తమమైనది, అన్నింటిలోకి కూడా భక్తి యోగమే ఉత్తమమైనది అని చెప్పనని భగవంతుడు తేల్చి చెప్పేశారు. అంటే ఇప్పుడు మనకి 6వ అధ్యాయం చెప్పుకుంటే మొదటి షట్కం కంప్లీట్ అయిపోతుంది. ఆ మొదటి షట్కం అంటే పైన మూత. రేపు మనం ఆ మూతని తెరుస్తాం అనమాట. రేపు ఇలా తెరిచినప్పుడు మనకి ఆ గుప్తమైన ధనం మనకి కనిపిస్తుంది. మనకి ఏంటి అన్నది మనం రేపటి నుంచి చెప్పుకోవాలి. ఓం శ్రీ పరమాత్మనే నమః. షష్ఠాధ్యాయః ధ్యానయోగః. శ్రీ భగవానువాచ అనాశ్రితః కర్మఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగి చ న నిరగ్నిః న చాక్రియః. భగవంతుడు చెప్తున్నారు, తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాస ఆశ్రమంలో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన అతడు యోగి కాడు. ఆ కర్మల పట్ల ఆపేక్ష లేకుండా ఉండాలి, ఆ ఫలితాన్ని వదిలేసేయాలన్నమాట భగవంతుడికి. ఆ ఫలితంల గురించి ఆలోచించకుండా ఎవరైతే ఉంటారో ఆ తన కర్తవ్యాన్ని తను నిర్వర్తించాలి. అట్లాంటి వాడు మాత్రమే యోగి. కానీ కర్మలన్నీ పరిత్యజించేసేసి తర్వాత వాడి అంతఃకల్మషం అలాగే ఉంటుంది, అలాంటి వాడు యోగి కాదు అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు అనమాట. నీ మనసులో ఆ కల్మషం అనేది ఉన్నది, అది పోలా. ఆ ఎదురుగుండా ఉన్న వాళ్ళని చూసి నువ్వు నేను యుద్ధం చేయను అంటున్నావు, కానీ
నువ్వు చేయాల్సిన ధర్మాన్ని నువ్వు నిర్వర్తించాలి. నువ్వు చేయడం మానేయడానికి వీల్లేదు. యుద్ధం కంపల్సరీ చేయాల్సిందే నువ్వు అని చెప్పినని అర్జునుడికి ఇక్కడ బోధిస్తున్నారు అనమాట. మనకు కూడా చెప్తున్నారు, మన కర్మల్ని మనం తప్పకుండా చేయాలి. ఎవరు చేయాల్సిన ధర్మాన్ని వాళ్ళు నిర్వర్తించాలి. భార్య ధర్మం భర్త, భర్త ధర్మం భర్త, భార్య ధర్మం భార్య, పిల్లల ధర్మం, ఇవన్నీ కూడా ఉంటాయి. ఎవరు చేయాల్సిన పనిని వాళ్ళు చేయాల్సిందే. పిల్లలు చదువుకోవాలి, స్కూల్కి వెళ్ళాలి, చదువుకోవాలి. వాళ్ళు ఉత్తీర్ణత మంచి ఇంత కష్టపడే తల్లిదండ్రులు వాళ్ళ తిండికి కూడా లేకుండా వాళ్ళు పిల్లల్ని చదివించే వాళ్ళు ఉన్నారు. అలాంటి వాళ్ళు చక్కగా చదువుకోవాలి, స్కూల్కి వెళ్ళాలి, చదువుకోవాలి, వ్యధవేషాలు వేయకూడదు. తర్వాత తండ్రి సంసారాన్ని మొత్తాన్ని కూడా, భర్త అంటే భరించేవాడు, మొత్తం కూడా సంసారాన్ని వాళ్ళే చూసుకోవాలి, అన్నీ కూడా చేయాలి. వాళ్ళు మాకు కష్టంగా ఉందని వదిలేయటానికి వీలేదు, భార్యని పిల్లల్ని వదిలేయటానికి వీలేదు. కాకపోతే నీ కర్మని నువ్వు చేస్తూ, నీ కర్మని నువ్వు ఆచరిస్తూ ఆ కర్మల పట్ల ఆసక్తి లేకుండా ఉండు, ఫలాపేక్ష లేకుండా ఉండు. అప్పుడు అంతఃకరణం శుద్ధి అవుతుంది నీకు అని చెప్పనని భగవంతుడు చెప్తున్నారు అనమాట. ఆ అంతఃకరణ శుద్ధి లేకుండా నేను కర్మలు మానేస్తాను, అగ్నిహోత్రం అవంతా కూడా సంధ్యావందనం ఏమీ వద్దు నాకు, నేను వెళ్ళిపోతాను, అడవికి వెళ్ళిపోతాను, సన్యాసం తీసుకుంటాను, నేను నీ పాదాలు పట్టుకుంటానంటే నా పాదాల మీద కూడా నీకు దృష్టి నిలవదు. నన్ను సేవిస్తానంటున్నావు, నన్ను సేవించలేవు నువ్వు. ఎందుకంటే నీ అంతఃకల్మషం నీ మొత్తం కూడా వాళ్ళ మీదకి మళ్ళీపోతూ ఉంటుంది, మళ్ళీ ఇంద్రియ తృప్తి కోసం వెళ్ళిపోతూనే ఉంటుంది మనసు. కాబట్టి అది కరెక్ట్ కాదు అని చెప్పనని భగవంతుడు ఇక్కడ చెప్తున్నారు. మనసు యొక్క స్వభావం, మనసు మానవునికి మిత్రుడా లేక శత్రువా? అని చెప్పనని అర్జునుడు అడుగుతారు. మనస్సు మనకి మిత్రువా శత్రువా అనేది. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనాదితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. ఇప్పుడు నిశ్చల ఇప్పుడు ఇక్కడ ఏం చెప్తున్నారు, మనస్సును జయించిన వారికి మనస్సే మిత్రుల్లో ఉత్తముడు. మనస్సుని ఎలా జయించాలి? కానీ అలా చేయడంలో విఫలమైన వాడికి అతని మనస్సు ఒక పరమ శత్రువుగా ఉంటుంది, పనిచేస్తుంది. మనస్సుని ఏ విధంగా మనము నిశ్చల ధ్యాన స్థితిని ఎవరైతే పొందుతారో వాళ్ళు కర్మలు వదిలేసినా కూడా ప్రాబ్లం లేదు, అష్టాంగ యోగంలోనికి వెళ్ళొచ్చు. వాళ్ళు అంతఃకరణ శుద్ధి పొందకుండా వాళ్ళు పొందిన వాళ్ళు మాత్రమే జ్ఞానయోగంలో వాళ్ళు స్థిరంగా ఉండగలుగుతారు, జ్ఞానయోగం చేయగలుగుతారు. ఆ మనసు ఇంద్రియాల తృప్తి ఉన్నప్పుడు వాళ్ళు అష్టాంగ యోగంలోకి వెళ్ళలేరు. ఆ మనసుని స్థిరంగా నిలబెట్టగలగాలి. మనసు స్థిరంగా నిలబడాలి అంటే వాళ్ళకి మనస్సుని జయించాలి. ఎట్లా? ఆ ఇంద్రియ తృప్తి నుంచి దాన్ని మళ్ళించాలి. ఆ ఇంద్రియ తృప్తి నుంచి మళ్ళించాలి అంటే మనసు ఎప్పుడు కూడా చంచలంగా ఉంటుంది, అది విఫలమైపోతూ ఉంటుంది. విఫలమైన వాడికి అతని మనస్సు ఒక పరమ శత్రువులాగా పనిచేస్తూ ఉంటుంది. అది ఎవరైతే ఆ మనస్సును అంటే ఇంద్రియ తృప్తిని ఎవరైతే జయిస్తారో ఆ ఇంద్రియాలు అడుగుతూ ఉంటాయి, అన్నీ కావాలని అడుగుతూ ఉంటాయి. అడిగినప్పుడు ఆ ఇంద్రియాలని కంట్రోల్ చేసుకోగలగాలి. ఆ ఇంద్రియాలు ఎవరైతే కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళకి మనసు మిత్రుడైతుంది. లేదు అంటే ఆ ఇంద్రియాలను ఎవరైతే కంట్రోల్ చేసుకోలేరో వాళ్ళకి మనసు శత్రువు అవుతుంది అనమాట. ఇప్పుడు మనకి రెండు మార్గాలు ఉన్నాయి. మొదటి మార్గం ఏంటి? అంతఃకరణ శుద్ధి. అంతఃకరణ శుద్ధి పొందిన తర్వాత వాళ్ళు జ్ఞానయోగంలోకి వెళ్తారు. అంతఃకరణ శుద్ధి అంటే ఏంటంటే మన మనస్సుని కంట్రోల్ చేసుకొని
పూర్తిగా ఇంద్రియాలని కంట్రోల్ చేసుకొని మనస్సుని కంట్రోల్ చేసుకొని అప్పుడు మనము ధ్యాన యోగంలోకి వెళ్ళగలుగుతాం. అంటే అంతఃకరణ శుద్ధి కాకుండా వెళ్ళలేనప్పుడు భక్తి చేయలేము. అలాగే ఇక్కడ అష్టాంగ యోగంలోకి వెళ్ళాలన్నా కూడా వాళ్ళు కూడా ఇంద్రియాలన్నీ కంట్రోల్ చేసుకోవాలి. ఇంద్రియాలు కంట్రోల్ చేసుకోవాలి, మనస్సుని కంట్రోల్ చేసుకోవాలి. తర్వాత ఇంద్రియ తృప్తి అనేది వదిలేసేయాలి వాళ్ళు. ఇంద్రియ తృప్తి అనేది వదిలేసినప్పుడు మాత్రమే వాళ్ళు నిశ్చల ధ్యాన స్థితిని ఎవరైతే పొందుతారో వాళ్ళు కర్మలు వదిలేసినా కూడా ప్రాబ్లం లేదు. వాళ్ళు కర్మలు వదిలేసేసి వాళ్ళు ధ్యానం చేసుకుంటాం మేము అని చెప్పినాను అనేవాళ్ళు పూర్తిగా అంతఃకరణ శుద్ధి కాకుండా వాళ్ళు ఆ ధ్యాన యోగంలోకి ప్రవేశించలేరు. అంటే అష్టాంగ యోగం అవి ఉంటాయి కదా, ఆ యోగంలోకి ప్రవేశించాలంటే అంతఃకరణ శుద్ధి కావాలి. రెండింటికి కూడా కావాలి అంతఃకరణ శుద్ధి. భక్తి యోగానికి కావాలి, ధ్యాన యోగానికి కూడా అంతఃకరణ శుద్ధి అనేది ముఖ్యం అన్నమాట. ఇంద్రియాల కంట్రోల్ అన్నది తప్పకుండా ఉండాలి. జ్ఞానయోగం చేసే వాళ్ళకు కూడా అంతఃకరణ శుద్ధి కావాలి. ధ్యాన యోగం చేసే వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళకు కూడా కర్మలు వదిలేస్తూ ఉంటారు. కానీ కర్మలు వదిలేయాలంటే ఇంద్రియాలని కంట్రోల్ చేసుకోవాలి. అప్పుడు మాత్రమే వాళ్ళు వదిలేయగలుగుతారు కర్మల్ని. అది రెండవ పద్ధతి. తర్వాత అష్టాంగ యోగంలో స్టేజెస్ 8 స్టేజెస్ ఉంటాయి. ఆ 8 స్టేజెస్ను కూడా మనము ఆ లాస్ట్ స్టేజ్ సిద్ధి స్టేజ్. ఆ సిద్ధి స్టేజ్కి వెళ్ళగలగాలన్నమాట. యమ, నియమ, ఆసన, ప్రాణాయామ, తర్వాత ప్రత్యాహార, ధారణ, ధ్యాన, సమాధి, 8 స్థితులు. ఈ 8 స్థితులు కూడా చేయగలగాలి. ధ్యాన స్థితికి వెళ్ళే వరకు నిష్కామ కర్మయోగం చేస్తూనే ఉండాలి వాళ్ళు. లేకపోతే వాళ్ళకి మనసు చంచలం కదా, వెళ్ళిపోతూనే ఉంటుంది వాళ్ళకి. నిష్కామ కర్మయోగం అంటే చిత్తశోధకం, అంతఃకరణ శుద్ధి. అంతఃకరణాన్ని శుద్ధి చేసుకోవాలి వాళ్ళు నిష్కామ కర్మయోగం అంటే. ధ్యాన నిష్టకు వచ్చిన వాళ్ళు పరమాత్మ పైన వాళ్ళ మనస్సుని కేంద్రీకరించగలగాలి. ఆ మనస్సుని లగ్నం చేయాలి పరమాత్మ పైన. తర్వాత పరమాత్మని కూడా వదిలేస్తారు వాళ్ళు ఇంకొక స్టేజ్కి వెళ్ళేటప్పటికి. వదిలేసేసి ఆ పరమాత్మ స్థితి కూడా అయిపోయిన తర్వాత పూర్తిగా వాళ్ళు ఇంట్లోకి వెళ్ళిపోతారు. సిద్ధి స్థితి దాకా ఒకళ్ళ తర్వాత ఒక స్టేజ్ తర్వాత ఒక స్టేజ్ సిద్ధి స్థితికి చేరుకుంటారు అన్నమాట. ఇప్పుడు సరైన పదాన్ని అనుసరిస్తుంది. ప్రగతిశీలమైన ఆరోగ్యమైన ఎంపికలు. మనస్సు సరిగ్గా ఉంటే, మనస్సు మనకి ఫ్రెండ్ లాగా ఉంటే, ఆ ఇంద్రియాలను ఎవరైతే కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళకి ఇంద్రియ భోగం నుంచి వైరాగ్యం కలుగుతుంది. ఫస్ట్ ఇది కలగాలి. ఇది కలిగినప్పుడు సరైన పదాన్ని అనుసరించగలుగుతాం. అప్పుడు ప్రగతిశీలమైన ఆరోగ్యమైన ఎంపికలు చేసుకోగలుగుతాం. అంటే ఏది మంచిది, ఏది చెడు, ఏది మన అభివృద్ధికి, ఆధ్యాత్మికంగా అభివృద్ధి చెందాలంటే ఏవేవి ఆటంకాలు ఉన్నాయి మనకి, ఆటంకాలన్నీ కూడా తొలగించుకోగలుగుతాం. ఫలితం ఏంటంటే స్వేచ్ఛ మరియు ఔన్నత్యం. ఔన్నత్యం అంటే పురోభివృద్ధి. స్వేచ్ఛగా ఉండగలుగుతుంది మనసు. ఇవి పట్టుకుంటున్నాయి, ఈ బాధ, ఆ బాధ, ఇవన్నీ కూడా ఏవి ఉండవు. ద్వంద్వాతీతులుగా మారిపోయి అప్పుడు పూర్తిగా వాళ్ళు భగవంతుడినే ధ్యానిస్తూ ఉంటారు అనమాట. పూర్తిగా భగవంతుడి మీదే మనసు లగ్నం అయిపోతుంది. అప్పుడు వాళ్ళకి మనసు మిత్రుడైతుంది. కామము, కోపము, దురాశ వంటి పాపపు చర్యలను అనుసరిస్తుంది. ఎప్పుడు ఇంద్రియ భోగం పైన మమకారం. ఇంద్రియాలని కంట్రోల్ చేసుకోనప్పుడు ఆ భోగాల పైన మమకారం పెరిగిపోయినప్పుడు ఆ కోరిక కామం మీద పెరిగిపోతుంది. మైథున కోరిక ఎక్కువగా ఉంటుంది మనిషికి. ఏంటంటే ఆ జంతువుల జన్మలన్నీ ఎత్తి పూర్వ జన్మలన్నీ ఉన్నాయి కదా, వాటి వాసనలు ఉన్నాయి. ఆ వాసన ఈ జన్మలో కూడా ఉంటుంది. ఆహార, నిద్ర, భయం, మైథునం, వీటి మీదే ఉంటుంది మనిషికి. కాబట్టి అవన్నీ కూడా మనము కంట్రోల్ చేసుకోగలగాలి. కంట్రోల్ చేసుకోకపోతే కోపం వస్తూ ఉంటుంది, విపరీతంగా కోపం వస్తూ ఉంటుంది. దాన్ని కంట్రోల్ చేసుకోవాలి. దురాశ, తర్వాత పాపపు చర్యలను ఎప్పుడైతే దురాశ ఇవి తీరలేదో, కోరిక తీరలేదో కోపం వస్తుంది. కోపం వచ్చేటప్పటికి దురాశ వంటి పాపపు చర్యలు ఏ చేసైనా సరే దాన్ని సాధిద్దాం అనేటువంటి దీంట్లోకి వెళ్ళిపోతూ ఉంటారు.
చిరాకు, ఆందోళన. దాంతో వాళ్ళకి ఏమవుతుందంటే చికాకు వస్తుంది. కోరిక తీరకపోయేటప్పటికి మనసు కూడా ఆందోళన చెందుతూ ఉంటుంది. ఎట్లా అయినా సరే దాన్ని మనం సొంతం చేసుకోవాలనేటువంటి తప్పుదారి పట్టిస్తుంది మనసు. సరైన దారిలో వెళ్ళనివ్వదనమాట. ఏం చేయాలి అన్నది బుద్ధి జ్ఞానం పనిచేయదు. బుద్ధి పనిచేయదు వాళ్ళకి. ఫలితం పతనం మరియు బంధనం. తప్పులు చేస్తారు. తప్పులు చేసేటప్పటికి వాళ్ళకి ఏమవుతుంది? శిక్షలు పడుతూ ఉంటాయి, అవమానాలు జరుగుతూ ఉంటాయి. వాళ్ళకి ఫలితం మరియు బంధనం. మళ్ళీ మళ్ళీ జన్మలు తీసుకోవాల్సిన పరిస్థితి కూడా ఏర్పడుతుంది. మన మనసు మనకి ఏంటంటే ఇప్పుడు దావానలం అంటే అగ్ని. దీంట్లో అరణ్యంలో 2 చెట్లు రాసుకుంటే ఒక నిప్పు రవ్వ, చిన్న రవ్వ వస్తుందిట. ఆ రవ్వ మొత్తం ఫారెస్ట్ మొత్తం తగలబడిపోతూ ఉంటుంది అక్కడంతా కూడా. ఆ తగలబడిపోయేటప్పుడు దాన్ని ఫైర్ ఇంజన్స్ అవి ఎన్ని నీళ్లు పోసినా కూడా ఆపలేం మనం దాన్ని. అది ఒక్క వర్షం ద్వారా మాత్రమే అది కంట్రోల్ అవుతుంది. వర్షం బాగా కురిస్తే ఆగిపోతుంది మంట, లేకపోతే ఆగదు. అదేవిధంగా మన మనస్సు కూడా కంట్రోల్ అవ్వాలి అంటే ఇలా దావానలంలాగా. అందుకే మనకి సంసార దావానల నీఢలోక త్రణయ కారుణ్య ఘన ఘనత్వం. మన గురుదేవులు ఫస్ట్ పాటే అదనమాట మనకి మంగళహారతి. అది సంసారం దావానలం. ఆ దావానలం మంటలు మండిపోతూ ఉంటాయి మనకి. ఆ మంటలు మనకి ఆర్పాలి అంటే మనకి ఆ భగవంతుడి పాదాలు మాత్రమే, గురువు యొక్క శరణ్యం మాత్రమే మనకి ఎంతో ముఖ్యమైనది అని చెప్పనని మనం తెలుసుకోవాలి. ఆ గురు శరణ్యము, ఆ గురువు పాదాలు పట్టుకున్నప్పుడు అప్పుడు ఏమవుతుంది? when out of control can burn down everything in sight. అన్నీ కాలిపోతాయి, మొత్తం కూడా బూడిదైపోతుంది. లేదు అంటే గనక మనసుని కంట్రోల్ చేసుకోగలిగితే మిరాకిల్స్ చేస్తుంది. అది అద్భుతాల్ని చేస్తుంది అనమాట. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విదితేంద్రియః యుక్తయుచ్యుచ్యతే యోగి సమలోష్టాస్మకాంచనః. తాను పొందినట్టు జ్ఞాన విజ్ఞాన విచక్షణతి పూర్తిగా సంతుష్టుడైనప్పుడు ఆత్మ అనుభవంలో నెలకొని ఉన్నవానిగా చెప్పబడి యోగిగా పిలువబడతాడు. అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంలో ఉంటాడు. మట్టి, రాళ్ళు మరియు బంగారం అన్నింటినీ కూడా ఒకే దృష్టితో చూస్తాడు. ఇంకొక శ్లోకం ఉండాలి కదా, 6 లక్షలు. ఇప్పుడు 7, 8, 9 ఈ 3 శ్లోకాలు కూడా యోగారుడి లక్షణాల గురించి చెప్తున్నాయి అన్నమాట. 7వ శ్లోకం, 8వ శ్లోకం, 9వ శ్లోకం. మనకి ఈ 8వ శ్లోకం అంటే 3 కూడా ఒకే రకంగా ఉంటాయి. మనిషి తాను పొందినట్టు జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడైనప్పుడు ఆత్మానుభవంలో నెలకొని ఉన్నదానిగా చెప్పబడి యోగిగా పిలువబడతాడు. అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు. మట్టి, రాళ్ళు, బంగారం అన్నీ కూడా ఒకే దృష్టితో చూడగలుగుతాడు. ఏదైనా సరే అన్నీ కూడా ఒకే దృష్టితో చూస్తారనమాట. జ్ఞానం అంటే ఇప్పుడు ఒక లడ్డు ఉంటుంది. ఆ లడ్డు చాలా తీయగా ఉంది, ఎల్లో కలర్లో ఉంది, చాలా మంచి వాసన వస్తున్నది. ఇదంతా జ్ఞానం. ఆ జ్ఞానాన్ని పొంది తనలో ఉన్న జ్ఞానం, అప్పుడు ఆ జ్ఞానంతో పాటు తన జ్ఞానం కూడా ఉంటుంది. ఆ జ్ఞానం పొందిన తర్వాత తనలో ఉన్న తెలివితేటలు ఉంటాయి కదా, అవి కూడా ఉద్దీపితమవుతాయి. ఉద్దీపితమై ఒక్కసారి దాన్ని టేస్ట్ చూద్దాం అనిపిస్తుంది. ఆ రుచి చూస్తాం. ఆ రుచి చూడటం అనేది విజ్ఞానం. అప్పుడు అనుభవపూర్వకంగా తెలుసుకుంటాం. ఆ విషయం ఏంటి అన్నది అనుభవపూర్వకంగా తెలుసుకుంటాం అన్నమాట. అది విజ్ఞానం ఉంటుంది. తర్వాత ఉపదేశించిన జ్ఞానం తనలో ఉన్న జ్ఞానంతో తృప్తి చెంది ఉంటాడు.
అప్పుడు తనలో ఉన్న జ్ఞానము మళ్ళీ గురువు గారు ఉపదేశించిన జ్ఞానము రెండు కలిసి మనిషి విజ్ఞానాన్ని పొంది తృప్తిగా ఉండగలుగుతాడనమాట. జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విదితేంద్రియ. కూటస్థ అంటే ప్రతి సమయంలో ఒకే స్వభావం కలిగి ఉంటాడనమాట. ఎటువంటి వాటికి చెల్లించడు, ఒకటే స్థిరమైన నిశ్చలంతో ఉంటాడు. కూటస్థో విదితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాస్మకాంచన. ఈ విధమైనటువంటి ఏది యుక్తము ఏది కాదు అన్నది తెలిసినటువంటి యోగి, అతని ఆత్మ శుద్ధి కలిగినటువంటి యోగి, అంత కల్మషం అంతా తొలగిపోయినటువంటి వాడు. అలాంటి యోగి ధ్యాన నిష్టలో స్థిరంగా నిలబడగలుగుతాడు, ఆ పరమాత్మ మీద ధ్యానం నిలపగలుగుతాడు. అంటే యోగుల గురించి చెప్తున్నారు ఇక్కడ. అలాంటి యోగి మాత్రమే మట్టి రాళ్ళు ఏది బంగారం తీసుకెళ్ళి చూపించినా కూడా వాళ్ళు చెల్లించరు. ఇది నాకు కావాలి అనేటువంటి ఆశ కలగదు వాళ్ళకి అని చెప్పనని ఇక్కడ చెప్తున్నారు మనకి. అష్టాంగ యోగం అంటే ఏంటి అన్నది ఇప్పుడు మనం తెలుసుకుంటాం. వాట్ ఈజ్ యోగా? కనెక్టింగ్ టు గాడ్. కర్మయోగ, జ్ఞానయోగ, అష్టాంగ యోగ, భక్తి యోగ. ఇది ల్యాడర్. కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం, భక్తి యోగం. ఈ అష్టాంగ యోగంలో ఏమైతే చేస్తున్నామో భక్తి యోగంలో కూడా మనం సుఖంగా ఉండే అవి చేస్తాము. ఇక్కడ కొంచెం కష్టపడతారు, శరీరాన్ని బాగా కష్టపెడతారు అనమాట ఈ అష్టాంగ యోగంలో. భక్తి యోగంలో హ్యాపీగా ఆనందంగా ఉంటూ మనం భక్తి యోగాన్ని ఆచరించగలుగుతాం. వాట్ ఈజ్ అష్టాంగ యోగ? యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యాన, సమాధి, ఈ 8 కలిపి మనం అష్టాంగ యోగం అంటాం అన్నమాట. ఈ అష్టాంగ యోగం గురించి చెప్పుకుందాం ఇప్పుడు. యమ అంటే ఏంటి? 6.10 శ్లోకం. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకేయత చిత్తాత్మా నిరాశీర పరిగ్రహః. యోగి సర్వదా దేహాన్ని, మనస్సును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగరూకతతో మనస్సును నిగ్రహించాలి. జాగరూకతతో మనస్సుని నిగ్రహించాలి. అతడు ఆశలను వదిలి ఏమి పరిగ్రహించకుండా ఉండాలి. ఏకాంత ప్రదేశానికి వెళ్ళిపోవాలి యోగి. వెళ్ళి సర్వదా దేహాన్ని, మనస్సుని, ఆత్మని భగవంతుడితో సంబంధం పెట్టుకోవాలి. పరమాత్మలోనే విలీనం చేయగలగాలి. పరమాత్మతో దేహాన్ని సంబంధం పెట్టుకోవాలి. పెట్టుకున్నప్పుడు అతడు అలా పెట్టుకోవడానికి అతను ఏకాంత ప్రదేశంలోకి వెళ్ళాలి. ఎవ్వరు లేనటువంటి ప్రదేశం వెళ్ళాలి. వెళ్ళి ఒంటరిగా ఉండాలి. వాళ్ళతో ఎవరు ఉండకూడదు. ఉండకుండా ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగరూకతతో, చాలా చాలా కాన్సన్ట్రేషన్తో మనస్సుని నిగ్రహించాలి. అంటే మనస్సుని ఎటువైపు వెళ్ళనివ్వకూడదు, దాన్ని నిగ్రహించాలి. ఇంద్రియాల తృప్తి కోసం వెళ్ళనివ్వకూడదు. తర్వాత అతడు ఆశలను వదిలి ఏమి పరిగ్రహించకుండా ఉండాలి. ఇది కావాలి, అది నాకు కావాలి, ఇది కావాలి, కోరికలు కలగకుండా ఉండాలన్నమాట. దేని గురించి కూడా వాళ్ళకి ఆసక్తి లేకుండా ఉండాలి యోగి అనేవాడు. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు యుక్త స్వప్నవబోధస్య యోగో భవతి దుఃఖః. ఇప్పుడు మనకి ఏది పరిగ్రహించకుండా ఉండాలి అంటే యోగి వాళ్ళు ఫస్ట్ ఏం చేయాలి? ఫస్ట్ అష్టాంగ యోగం నిర్ణయం తీసుకొని సింగిల్గా వెళ్ళిపోయేటప్పుడే వాళ్ళకి ఇంద్రియ తృప్తి, వాటి మీద ఇంద్రియాల కంట్రోల్ ఉండాలి. వాళ్ళకి అంతఃకరణ శుద్ధి ఉండాలి. ఇంద్రియాల నిష్కామ కర్మయోగం ఆచరించాలి.
ఫస్టే వదిలేయకూడదు. నిష్కామ కర్మయోగం ఆచరిస్తూ అష్టాంగ యోగం చేసుకుంటూ వాళ్ళు నిష్కామ కర్మయోగాన్ని ఆచరిస్తూ ఉన్నప్పుడు మాత్రమే ఆ యోగి సఫలం కాగలడు. కొంతకాలం అయిన తర్వాత మొత్తం అన్నీ కూడా వదిలేయాలి. నిష్కామ కర్మయోగం ద్వారా అంతఃకరణ శుద్ధి కలుగుతుంది. ఆ అంతఃకరణ శుద్ధి ద్వారా ఇంద్రియాలన్నీ కంట్రోల్ అవుతాయి. ఇంద్రియాలన్నీ చెప్పు చేతల్లో ఉంటాయి అన్నమాట. ఆ ఉన్నప్పుడు మాత్రమే యోగి ఆ స్థితి ఆ స్థితిలో కూర్చోగలుగుతాడు. ఇక్కడ ఏంటి అన్నది చెప్తున్నారు. ఆహారము, నిద్ర, విహారము, పనుల అలవాట్లను ఎవరు క్రమపరిచి ఉంటారో వారి యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టి యోగ సిద్ధి కలుగుతుంది. అది యోగం సిద్ధించుకునేందుకు వాళ్ళకి డోర్ ఓపెన్ అవుతుంది అనమాట. ఆ డోర్ లోపలికి ఎంటర్ అవ్వాలి అంటే వాళ్ళు ఆహారాన్ని కంట్రోల్ చేసుకోవాలి. మన టేస్ట్గా కొంచెం కారంగా తింటే బాగుంటుంది, చాలా చల్లగా ఉంది, వర్షం కురుస్తుంది, మిరపకాయ బజ్జీలు చేస్తావా అంటారు. అట్లా ఆ నాలిక అడుగుతూ ఉంటుంది. ఆ నాలికని కంట్రోల్ చేసుకోగలగాలి. తర్వాత నిద్ర కూడా వాళ్ళకి కొంత సమయం, ఈ సమయానికి లేవాలి, తెల్లవారుజామున లేవాలి, సాధన చెయ్యాలి, ఇవన్నీ కూడా ఉంటాయి. నిద్రని కూడా కంట్రోల్ చేసుకోగలగాలి. తర్వాత పగలపూట నిద్రపోకూడదు. విహారం, అన్ని చోట్లకి అక్కడికి పోదాం, ఇక్కడికి పోదాం, వాళ్ళ ఇంటికి పోదాం, వెళ్ళి వాళ్ళ ఇంట్లో ఏం జరుగుతున్నదో ఇవన్నీ కూడా వాళ్ళకు ఉండకూడదు. మనసుని కంట్రోల్ చేసుకోవాలి. అందరి మీదకి, అన్ని ప్లేసెస్కి వెళ్ళకూడదు. విహారం, తిరగాలనే ఆలోచన ఉండకూడదు. తర్వాత పనుల అలవాట్లని మనం చేసే పనులు కూడా మనం చేసే క్రమబద్ధీకరించుకోవాలి. ఒక పద్ధతి ప్రకారంగా మనం క్రమం ప్రకారంగా చేసుకోవాలి. వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టి యోగ సిద్ధి కలుగుతుంది. అట్లాంటి వాళ్ళకి ఆ డోర్ ఓపెన్ చేసుకుని వెళ్ళేందుకు వాళ్ళకి ఒక స్థితి వస్తుంది అనమాట, అర్హత వస్తుంది. ఇప్పుడు నియమం అంటే చెప్పుకుందాం. 17వ శ్లోకం. యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. తినుట, నిద్రించుట, విశ్రాంతి పని చేయటాను అలవాట్లేందు క్రమబద్ధుడై వాడు యోగ విధానం అభ్యసించుటచే భౌతిక బాధలన్నింటినీ కూడా వాళ్ళు తట్టుకోగలుగుతారు. ఎప్పుడైతే అన్నింటినీ క్రమపరుచుకుంటారో, అన్నింటినీ కంట్రోల్ చేసుకుంటారో, వాళ్ళు భౌతికమైనటువంటి చలిగా ఉంటుంది, వాళ్ళు సింగిల్గా వెళ్ళిపోతారు. అక్కడే మనకున్నట్లుగా బిల్డింగులు ఉండవు. ఎండాకాలం ఎండ ఉంటుంది, చలికాలం చలి ఉంటుంది, వర్షాకాలం వర్షం కురుస్తూ ఉంటుంది. అన్నింటినీ కూడా, ఈ దేహాన్ని అన్నింటినీ కూడా తట్టుకోగల కెపాసిటీ ఉండాలి. అప్పుడు అది కూడా వాళ్ళకి ఆ యోగంలో ఒక భాగమే. శరీరం కూడా శరీరదారుఢ్యం కూడా. తర్వాత అలాంటివన్నీ కూడా వాళ్ళు తట్టుకోగలగాలి. తర్వాత పని చేయడం అలవాట్లేందుకు క్రమబద్ధుడై ఉండాలి. యోగ విధానం అభ్యసించే భౌతిక బాధలన్నింటినీ తప్పించుకోగలుగుతాడు. భౌతికమైనటువంటి ఈ విధానాన్ని అనుసరించడం ద్వారా వాళ్ళు భౌతికంగా కలిగేటువంటి బాధలు ఏమైనా ఉన్నా కూడా కంట్రోల్ అయిపోతాయి వాళ్ళకి. ఆ డోర్ తీసుకునే ఎంటర్ అయ్యే ముందే ఇవన్నీ కూడా వాళ్ళు కంట్రోల్ చేసుకోగలగాలి. కంట్రోల్ చేసుకున్న తర్వాతే వాళ్ళకి అది యోగంలోకి వెళ్ళడానికి అర్హత అనేది లభిస్తుంది అనమాట. తర్వాత ఆసన, కూర్చున్న భంగిమలు, శరీరాన్ని నియంత్రించటం. ఇదేంటంటే ఒక జనమెవరు లేని ప్రదేశానికి వెళ్ళి కొంచెం ఎత్తుగా ఉన్న స్థలంలో, మరీ ఎత్తు ఉండకూడదు, మరీ పల్లంగా ఉండకూడదు, కొంచెం ఎత్తుగా ఉన్న స్థలంలో దర్భాసనం వేసుకుంటారు. దర్భాసనం వేసుకుని, అంటే దాని మీద జింక చర్మాన్ని వేసుకుంటారు. జింక చర్మాన్ని వేసుకొని దాని మీద మెత్తటి వస్త్రాన్ని పరుచుకొని అప్పుడు కూర్చుంటారు దాని మీద. ఆసనం అంటే
సమంకాయ శిరోగ్రీవం ధారయన్ అచలం స్థిరః సంప్రేక్ష్య నాసికాగ్రం స్వం దిశశ్చ అవలోకయన్ ప్రశాంతాత్మా విగతిభిః బ్రహ్మచారీ వ్రతే స్థితః మనః సంయమ్య మచ్చిత్తో యుక్తాసీత మత్పరః. అది శరీరాన్ని కంఠాన్ని రుజురేఖలు స్ట్రైట్ గా కూర్చోవాలి. ఋతురేఖలో నిదానంగా ముక్కును చూసుకుంటూ ఉండాలి. ముక్కు కోసం స్థిరంగా కూర్చుని ముక్కు కోసం చూసుకుంటూ వాళ్ళు ఎటువంటి కలతలు లేకుండా మనసు స్థిరంగా ఉండాలి. ఎటువంటి బాధ ఉండకూడదు వాళ్ళకి. ఇంద్రియాల గురించి కానీ దేని గురించి కూడా బాధ లేకుండా వాళ్ళు మనసు స్థిరంగా ఉండాలి. ఉండి కలతనున్నట్టు నిగ్రహింపబడినట్టు మనస్సుతో భయం లేని వాడే. మెయిన్గా మైథున క్రియ మీదకి వెళ్ళిపోతూ ఉంటుంది, స్త్రీల మీదకి భార్య మీదకి వెళ్ళిపోతూ ఉంటుంది. దాన్ని కూడా కంట్రోల్ చేసుకోగలగాలి. దాన్ని కూడా కంట్రోల్ చేసుకొని ఆ స్త్రీ సంగమం నుంచి విడిపడిపోయి హృదయంలో భగవంతుడిని ఆ పరమాత్మని ధ్యానిస్తూ ఉంటారనమాట వాళ్ళు. ఆ ధ్యానించినప్పుడు నన్నే జీవిత చరమ లక్ష్యంగా చేయవలేను. ఆ భగవంతుడిని పరమాత్మ అనే ధ్యానిస్తూ ఉన్నప్పుడు వాళ్ళకి అది ఆసనం భంగిమలో కూర్చున్న తర్వాత ఆ విధంగా వాళ్ళు ప్రయత్నం చేయాలన్నమాట. ఇప్పుడు ప్రాణాయామం, శ్వాస. ఆసనం తర్వాత ప్రాణాయామం, శ్వాసని నియంత్రించాలి. ఇలా ప్రాణాయామం తెలుసు కదా మీకు. ఇలా ఒక కుడి ముక్కును మూసుకొని ఎడమ ముక్కుతో గాలి పీల్చుకొని దాన్ని ఏంటంటే పూరకము, రేచకము, కుంభకం అంటారు. పూరకం అంటే ఇలా గాలిని పీల్చుకోవటాన్ని పూరకం అంటారు. కుంభకం అంటే లోపల ఉంచుకోవటం, రేచకం అంటే వదిలేయటం గాలిని. ఆ విధంగా గాలిని ఈ విధంగా పీల్చుకొని రెండో రంధ్రంలో నుంచి వదిలేయాలి. వదిలేస్తూ ప్రాణాయామం చేయాలి. తర్వాత సెకండ్ స్టేజ్ ఏంటంటే ఫస్ట్ ఒకే ముక్కుతో మళ్ళీ ఒకే రంధ్రంతో పీల్చుకొని వదిలేస్తారు. తర్వాత రెండో రంధ్రంతోనే పీల్చుకొని దాంతోనే వదిలేస్తారు. తర్వాత ఆ గాలిని పీల్చుకొని వాళ్ళు వదిలేయటం మొదలు పెడతారు. తర్వాత దాన్ని గాలిని వాళ్ళు ఏం చేస్తారంటే బంధిస్తారు లోపల. అట్లా కొద్దిసేపు ఉండిపోతారు. ఆ శ్వాసను తీసుకొని కొద్దిసేపు ఉండటం నేర్చుకుంటారు. తర్వాత ఆ శ్వాసను తీసుకోకుండా కూడా వాళ్ళు ఒకదాని తర్వాత ఒకటి అనమాట స్టేజెస్. అంటే ఆక్సిజన్ లేకుండా కూడా ఉండే స్థితికి వాళ్ళు చేరుకుంటారు. ఈ ప్రాణాయామం అభ్యాసం ద్వారా ఫస్ట్, సెకండ్, థర్డ్ స్టేజెస్ ఉంటాయి. ఆ స్టేజెస్ ద్వారా వాళ్ళు పూర్తిగా గాలినే భుజించే స్టేజ్కి వచ్చేస్తారు. ఆహారం కూడా అక్కర్లే వాళ్ళకి. ఆహారం కూడా అక్కర్లేకుండా పూర్తిగా ఆ గాలినే భుజించే స్టేజ్కి వస్తారు. ఆ తర్వాత ఆ గాలిని కూడా తీసుకోకుండా పూర్తిగా వాళ్ళు అలా ఉండిపోతారు అంతే. ఇంకా గాలి కూడా అక్కర్లే వాళ్ళకి. గాలిని కూడా భుజించరు. ఆ లాస్ట్ స్టేజ్ అది. అక్కడికి వెళ్ళినప్పుడు ఇంకా సిద్ధి స్టేజ్ అనమాట. ఇది శ్వాసను నియంత్రించటం ప్రాణాయామం అంటే. ప్రత్యాహార, ఇంద్రియాలను ఉపసంహరించుకోవటం ప్రత్యాహార అంటే. యుంజన్నేవం సదాత్మానం యోగి నేతమాత్మానసః శాంతి నిర్వాణ పరమాం మత్సంస్థామధిగచ్చతి. ఈ విధంగా ఎల్లప్పుడూ దేహమన వ్యాపారాలను నిగ్రహించడం అభ్యసించుతూ దివ్యజ్ఞాని అయిన యోగి క్రమబద్ధమైన మనస్సు కలవాడే భౌతిక జీవితాన్ని విరమించడితే భగవద్రాజ్యమును పొందును, ఆ కృష్ణధామాన్ని పొందుతాడు అని చెప్తున్నారు భక్తి యోగి. అదేంటంటే అంటే భక్తి యోగి కూడా ప్రయత్నం చేయాలి. చేస్తేనే ఆ ఇంద్రియాలన్నీ నిగ్రహించుకుంటేనే వాళ్ళకి ఆ పరమాత్మ మీద ధ్యానాన్ని నిలపగలుగుతారు. అష్టాంగ యోగి కూడా అదే చేస్తున్నాడు. అష్టాంగ యోగి చేసేటప్పుడు యోగం చేసేటప్పుడు కూడా
ఆ పరమాత్మను చూస్తూ ఉంటారనమాట. ఆ పరమాత్మ మీద వాళ్ళు ధ్యానాన్ని నిలపగలగాలంటే క్రమబద్ధమైన మనస్సు ఉంటేనే దాన్ని నిలపగలుగుతారు. భౌతిక జీవితం మీద వాళ్ళకి భౌతికమైనటువంటి విషయకాంక్షలన్నీ కూడా వదిలేయగలగాలి. ఆ వదిలేసినప్పుడు మాత్రమే ఇంద్రియాలని ఉపసంహరించుకోవాలన్నమాట. ఉపసంహరించుకోవడాన్ని ప్రత్యాహార అంటారు దీన్ని. తర్వాత ధారణ. ఈ ప్రత్యాహార దగ్గరికి వచ్చేటప్పటికే ఫెయిల్ అయిపోతూ ఉంటారు. ఇంద్రియాలని ఉపసంహరించుకోవటం అనేది చాలా కష్టం. ఆ ఇంద్రియాలు ఇట్లా లేస్తూ ఉంటాయి పాముల్లాగా. ఇంట్లో భార్య మీద, పిల్లల మీద, భార్య లేదు, పెళ్లి చేసుకోలేదు, పిల్లలు లేరు, అయినా తల్లిదండ్రుల మీద ఏవో కొన్ని కోరికలు ఉంటాయి. ఆ కోరికల మీదకి మళ్ళుతూ ఉంటుందన్నమాట మనసు, ఏదన్నా తినాలని టేస్ట్ మీద. అప్పుడు ప్రత్యాహార దగ్గరికి ఆ చలిని భరించలేకపోవడం, చలిగా ఉంటుంది కదా, దేహం తట్టుకోలేదు, ఆరోగ్యం పాడైపోతూ ఉంటుంది కొంతమందికి. ఆ విధంగా ప్రత్యాహార దగ్గరికి వచ్చేటప్పటికే వాళ్ళకి భగవంతుడు కనిపించేస్తాడు. వద్దురా నాయన, మనం వెళ్ళిపోదాం, ఈ యోగం వద్దు మనకి, ఇది మనకి సూట్ కాదని వెళ్ళిపోతూ ఉంటారు. ఇప్పుడు ధారణ దగ్గరికి వచ్చేటప్పటికి మనస్సును నియంత్రించటం, మనస్సు యొక్క శోషణను పరిష్కరించుట ధారణ. 18. యదా వినియతం చిత్తం ఆత్మన్యేవావతిష్ఠతే నిస్పృహ సర్వకామేభ్యో యుక్త ఇత్యుచ్యతే తదా. యోగి ఎప్పుడు యోగాభ్యాసం భౌతికములైన కోరికలేమీ లేకుండా తన భౌతిక వ్యాపారములన్నింటినీ నియంత్రించి దివ్యత్వమునందు నెలకొని ఉండును. అప్పుడు యోగమునందు స్థిరనిష్ఠుడు అని చెప్పబడతాడు. యోగి ఎప్పుడు కూడా ఈ స్త్రీ సంగమం కానీ, లేకపోతే ఇంద్రియ దృష్టి కానీ, ఏవైనా ఈ పంచ జ్ఞానేంద్రియాలు కోరే కోరికలన్నీ కూడా ఎవరైతే కంట్రోల్ చేసుకోగలుగుతారో, మనస్సును నియంత్రించగలుగుతారో, వాళ్ళు మాత్రమే యోగ స్థితికి ఎంటర్ అయినట్లు అనమాట. అప్పుడు ధారణ స్థితికి చేరుకోగలుగుతారు వాళ్ళు అని చెప్తున్నారు. కల్మషాలన్నీ, మనస్సు అంతఃకరణ శుద్ధి కలగాలి. ఆ అంతఃకరణ శుద్ధి లభించినప్పుడు మాత్రమే వాళ్ళు మాత్రమే యోగి అని అనిపించుకోవడానికి అర్హత వస్తుంది, వాళ్ళకి కొంచెంగా అర్హత వస్తుంది. అప్పుడు ఇంకా యోగం సాధన మొదలు పెడతారనమాట. యథా దీపో నివాతస్థః నేంగతే సోపమా స్మృతా యోగినో యత చిత్తస్య యుంజతో యోగమాత్మనః. ఇప్పుడు మనసు గాలి లేని చోట దీపము కదలనట్లు నిగ్రహింపబడిన మనస్సు గల దివ్య జ్ఞాని దివ్యమైన ఆత్మయందలి ధ్యానములో సర్వదా స్థిరుడై ఉంటాడు. ఇప్పుడు గాలి లేని చోట దీపం రెపరెపలాడదు కదా, ఇలా స్థిరంగా నిలబడుతుంది. అదే గాలిలో దీపం పెట్టామనుకోండి, టక కొట్టుకుంటుంటుంది. ఇలా ఉండాలా, ఆరిపోవాలా, వెళ్ళాలా వద్దా, ఈ ధ్యానం మనకు కావాలా వద్దా, వెళ్ళిపోదాం అంటూ ఉంటుంది. అది లేకుండా స్థిరంగా నిలబడుతుంది అనమాట. ఎప్పుడు గాలిలో దీపం లేక చుట్టూ కూడా ఒక ఇది ఉన్నప్పుడు, అంటే మొత్తం కూడా వాళ్ళు కంట్రోల్ చేసుకొని, ఇంద్రియాలన్నీ కంట్రోల్ చేసుకొని అంతఃకరణ శుద్ధి కలిగినప్పుడు వాళ్ళు ధ్యానం మీద వాళ్ళు దృష్టి పెట్టగలుగుతారు. ఆ ధ్యానం పరమాత్మని చూడి పరమాత్మ మీద దృష్టిని కేంద్రీకరించగలుగుతారు అనమాట. ఇప్పుడు మా పెండ్యులం ఉంటుంది కదా, గడియారంలో పెండ్యులం ఇలా ఊగుతూ ఉంటుంది, అది అసలు ఆగదనమాట. పెండ్యులం అంటే ఇదివరకు పాత గడియారాల్లో కింద వేళ్లాడుతూ ఉండేది రౌండ్గా, అది అటు ఇటు టక్ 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 అని కొట్టుకుంటుంటుంది. అట్లా మన మనసు కూడా ఆ ఇంద్రియ తృప్తి కోసం కొట్టుకుంటూ ఉంటుంది అనమాట. ఆ మనసుని కంట్రోల్ చేసుకోగలగాలి. ఆ ఇంద్రియ తృప్తి మొత్తం వదిలేసేసి పూర్తిగా వాళ్ళు ఆ పరమాత్మ మీదే ధ్యానం నిలపగలగాలి. అప్పుడు మాత్రమే వాళ్ళు యోగ సిద్ధిని చేయగలుగుతారు. వాళ్ళు చేసే ధ్యానంలో వాళ్ళు స్థిరంగా వాళ్ళ మనసుని నిలపగలుగుతారు అనమాట. సమాధి ధ్యానం అయిన తర్వాత
ఎప్పుడైతే వాళ్ళు చాలా ప్రాక్టీస్ చేస్తారు, ఆ ప్రాక్టీస్ చేసి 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 ఆ ధ్యాన సిద్ధి కలిగిన తర్వాత, ధ్యాన సిద్ధి తర్వాత సమాధి స్థితి పూర్తిగా, ఇంకా ఇక్కడికి వచ్చిన తర్వాత ఆహారం కూడా వాళ్ళు తీసుకోరు. ఆహారం అంటే గాలి కూడా భుజించరు అనమాట. గాలిని కూడా తీసుకోకుండా అలా కూర్చుండిపోతారు, స్థిరంగా నిలబడి అలాగే ఉండిపోతారు. ఇంకా కదలరు అక్కడి నుంచి 20 నుంచి 23 దాకా. ఎత్రో పరమతే చిత్తం నిరుద్ధం యోగవే సేవయా ఎత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి సుఖమాత్యంతికం యత్ బుద్ధిగ్రాహ్యం అతీంద్రియం వేత్తి యత్ర న చైవాయం స్థితశ్చలతి తత్వతః యం లబ్ధ్వా చాపరం లాభం మన్యతే నాధికం తతః యస్మిన్ స్థితో న దుఃఖేన గురుణాపి విచాల్యతే తం విద్యా దుఃఖ సంయోగ వియోగం యోగ సన్నితం. అది సమాధి స్థితి. సమాధి స్థితికి వచ్చిన తర్వాత సంపూర్ణ స్థితికి రాబడతారు వాళ్ళు. సమాధి స్థితి అంటే యోగాభ్యాసం చేత పూర్తిగా భౌతికమైనటువంటి మానసిక కల్పనలన్నింటినీ కూడా వాళ్ళు, మానసిక కల్పనలన్నీ నిగ్రహింపబడతాయి. మనస్సు మొత్తం కూడా నిగ్రహింపబడుతుంది. నిగ్రహింపబడిన తర్వాత వాళ్ళు విశుద్ధమైన మనస్సుతో శుద్ధి చేయబడేటువంటి మనస్సుతో అంతఃకల్మషం అంతా కూడా లేకుండా ఉన్నటువంటి దాంతో ఆత్మను చూడడం మొదలు పెడతారు. ఆత్మ సాక్షాత్కారం అవుతుంది అనమాట. ఆత్మ సాక్షాత్కారం అయిన తర్వాత వాళ్ళకి ఆ దాంట్లో ఆనందాన్ని పొందటం మొదలు పెడతాడు వాడు, ఆ యోగి. తర్వాత సంపూర్ణత లక్షింపబడుతుంది. అట్టి ఆనంద స్థితిలో అతడు దివ్యమైన ఇంద్రియాల ద్వారా అనుభవింపబడిన ఆ ఇంద్రియాల ద్వారా ఏదైతే అనుభవం పొందుతారో దాన్ని మించిన ఆనందాన్ని వాళ్ళు పొందగలుగుతారనమాట. ఇంద్రియ తృప్తితో వాళ్ళకి సంబంధం ఉండకుండా పూర్తిగా ఆత్మ సాక్షాత్కారం పొందిన తర్వాత వాళ్ళ ఆనందంలో నిమగ్నమవుతారు. చాలా సుఖంగా ఉంటుంది ఆ స్టేజికి చేరుకుంటారు. చేరుకున్న తర్వాత ప్రతిష్ఠితుడే అతడు ఎప్పుడునూ సత్యాన్ని విడవడు. సత్యం అంటే పరమాత్మని విడవకుండా ధ్యానంలో ఉంటారు. ధ్యానంలో ఉన్న తర్వాత దీన్ని పొందిన తర్వాత అతడు అంతకంటే అధికతరం లాభం ఇంకొకటి లేదని తలస్తాడు. ఇటు స్థితిలో ఉన్నప్పుడు మహత్తరమైన దుఃఖాల నడుమ కూడా అతడు ఎప్పుడు ఇంకా చుట్టూతా ఏవో జరుగుతూ ఉంటాయి. దుఃఖము సుఖము చుట్టూతా శబ్దాలు అసలు ఏవి కూడా అతనికి వినిపించవు. అతని ధ్యానంలోనే పూర్తిగా నిలబడిపోతాడు అనమాట. సమాధి స్థితి అంటే పూర్తిగా పరమాత్మతో అనుసంధానం, పరమాత్మను కూడా వదిలేసేసి ఆత్మ సాక్షాత్కారం, ఆత్మతో అనుసంధానం చేసుకుంటాడు. ఆత్మ సాక్షాత్కారం అయిపోతుంది అతనికి. ఆత్మ సాక్షాత్కారం బ్రహ్మ జ్యోతి దగ్గరికి వెళ్ళిపోతుంది అనమాట. ఏ బ్రహ్మజ్యోతిలో లీనమైపోతుంది. ఎలా ఆ సిద్ధి స్థితికి, సమాధి స్థితికి వచ్చేటప్పటికి వాళ్ళది ఇక్కడి నుంచి బ్రహ్మరంధ్రం ఓపెన్ అవుతుంది. బ్రహ్మరంధ్రం ఓపెన్ అయిపోయి వాళ్ళకి ప్రాణం వెళ్ళిపోతుంది. మోక్షం ఇదే అని చెప్పిన అనుకుంటారు వాళ్ళు, కానీ అది మోక్షం కాదు అనేది వాళ్ళకి తెలియదు. ఆ బ్రహ్మజ్యోతి వరకు వెళ్ళిపోయి అక్కడ వాళ్ళు ఉండలేక మళ్ళీ జన్మ తీసుకుంటారు. ఆ స్టేజ్ వరకు వాళ్ళు ప్రాక్టీస్ అంతే, స్థిరమైన ప్రాక్టీస్ చేస్తారు. ప్రాక్టీస్ చేసి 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 ఆ స్టేజ్కి చేరుకుంటారు. తర్వాత మళ్ళీ పుడతారు. మళ్ళీ వాళ్ళు భక్తి యోగాన్ని ఆచరిస్తారు. భక్తి యోగంలో వాళ్ళు బాగా స్థిరంగా ఉంటారు అనమాట. కాన్సన్ట్రేషన్గా భక్తి యోగాన్ని చేయగలుగుతారు. కాన్సన్ట్రేషన్గా భక్తి యోగం చేస్తూ వాళ్ళు పరమహంస స్థితికి చేరిపోయి పూర్తిగా ఆ భగవంతుడి ధ్యానంలో నిమగ్నం అయిపోతారు అనమాట భక్తి యోగి. ప్రశాంతమనసం హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. ప్రశాంతమైన మనసు కలిగిన కామక్రోధాది ఉద్రేక కారణాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మస్వరూపుడు అయిన యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది. చాలా ఆనందాన్ని పొందుతూ ఉంటాడనమాట. ఆ సమాధి స్థితి దాటిన తర్వాత సమాధిలో పరిపూర్ణత పూర్తిగా కూడా వాళ్ళు
నిమగ్నం అయిపోతారు వాళ్ళు సమాధి స్థితిలో. చూడండి ఈ స్టేజ్. ఇక్కడేమో ఇంద్రియాలని కంట్రోల్ చేసుకోవటం, ఇక్కడ ఆ ఇంద్రియాలన్నీ ప్రకోపిస్తూ ఉంటాయి. ఆ ఇంద్రియాలన్నింటినీ కూడా కంట్రోల్ చేసుకుంటారు. కంట్రోల్ చేసుకున్న తర్వాత ఇక్కడ చూడండి ఇట్లా ఒక్కొక్క స్టేజ్ వాళ్ళకి దాటిన తర్వాత ఈ సమాధి స్థితికి వస్తారు. ఆ సమాధి స్థితికి వచ్చిన తర్వాత వాళ్ళకి కొన్ని సిద్ధులు కలుగుతాయి. సమాధి ఇప్పుడు మనకి కుంభమేళా జరుగుతున్నది కదా, ఆ కుంభమేళాలో వాళ్ళ దేవుళ్ళు కాదు, వాళ్ళ దేవుళ్ళు అనుకొని మన పిచ్చి జనాలు వెళ్ళి వాళ్ళకి నమస్కారాలు చేయటం, వాళ్ళకి హారతులు ఇవ్వడం, ఇవన్నీ కూడా చేస్తూ ఉంటారు. వాళ్ళు దేవుళ్ళు కాదు, వాళ్ళ సమాధి స్థితికి అంటే ఒక స్టేజ్కి వెళ్ళిపోయినటువంటి వాళ్ళు, యోగంలో సిద్ధిని పొందినటువంటి వాళ్ళు అనమాట. వాళ్ళకి ఏంటంటే అణిమ, గరిమ, ఈసిత్వ సిద్ధి, వసిత్వ సిద్ధి, అణిమ సిద్ధి, గరిమా సిద్ధి. అణిమ సిద్ధి అంటే ఏంటంటే చిన్నగా అయిపోతారు వాళ్ళు. ఇప్పుడు మనకి టెంపుల్స్ లో అక్కడ గుహలు ఉంటాయి, ఆ గుహలకి ద్వారం చాలా చిన్నగా ఉంటుంది. ఆ చిన్న ద్వారంలోకి మనిషి ఎట్లా ఎంటర్ అయ్యాడని చెప్పినాను మనం అనుకుంటూ ఉంటాం. ఏదో కథలు చెబుతున్నారులే అనుకుంటారు, కానీ అది యోగ సిద్ధి. ఆ చిన్నగా అయిపోయి వెళ్ళిపోతారు లోపలికి వెళ్ళిపోయి, అంటే వేరే వాళ్ళు ఎవరు లోపలికి ఎంటర్ కాకుండా ఆ యోగ సిద్ధి కలుగుతుందనమాట. యోగ సిద్ధి కలిగి అక్కడే ఉంటారు, అక్కడ చేసుకుంటారు యోగం. తర్వాత గరిమ అంటే పెద్దగా అయిపోతారు. గరిమా సిద్ధి అంటే బాగా ఇప్పుడు మనకి ఆంజనేయ స్వామి చూపించారు. ఆంజనేయ స్వామి ఆయన సముద్రాన్ని లంఘించేటప్పుడు శరీరాన్ని పెద్దగా చేస్తారు కదా, ఆ లంక గోడ మీద తిరిగేటప్పుడు చిన్నగా అయిపోతారు. మళ్ళీ ఆ లంకిని చూస్తుంది కదా. తర్వాత సముద్రం దాటేటప్పుడు కూడా సింహిక వీళ్ళందరూ వచ్చినప్పుడు ఒక దీంట్లోకి నోట్లోకి వెళ్ళిపోయి బయటకు వచ్చేస్తారు. చిన్నగా అయిపోయి నోట్లోకి వెళ్ళిపోయి బయటకు వచ్చేస్తారు. ఆ శరీరాన్ని పెంచుతుంటే ఈయన కూడా పెంచేస్తారు. టకామని చిన్నగా అయిపోతారు, మళ్ళీ లోపలికి వెళ్తారు, బయటకు వచ్చేస్తారు. అట్లా ఆంజనేయ స్వామి తన అష్టసిద్ధులు, అన్ని సిద్ధులు కూడా చూపించారు ఆయన. ఎక్కడంటే మన దీంట్లో ఆ సముద్రం లంఘించేటప్పుడు అవన్నీ యోగ సిద్ధులు. ఈ యోగ సిద్ధుల ద్వారా ఆయన ఏం చేశారు, భగవంతుడి కార్యాన్ని చేశారు, భగవంతుడికి ఉపయోగపడ్డారు అనమాట ఈయన హనుమంతుడు. వీళ్ళు ఏం చేశారు, యోగ సిద్ధులతో వీళ్ళు ఈ కంసుడిని, ఇది పూతన, ఇక్కడేమో తృణావర్తుడు, వీళ్ళు భగవంతుని సంహరించడం కోసంగా దుష్ట కార్యాలు చేయడానికి నియుక్తులయ్యారు అనమాట యోగ సిద్ధులతో. అణిమా సిద్ధి, లఘిమా సిద్ధి, మహిమా సిద్ధి. మహిమా సిద్ధి అంటే పెద్దగా అవటం, గరిమా సిద్ధి అంటే బరువుగా అవటం, చాలా బరువుగా అయిపోతారు. తర్వాత చాలా తేలిగ్గా అయిపోతారు. ఏది, లఘిమా సిద్ధి, చాలా తేలిగ్గా గాల్లో ఎగిరిపోతూ ఉంటారు అనమాట. ఇప్పుడు కేతరి విద్య అని చెప్పడానికి వచ్చి పూతనికి ఏం చేస్తుందంటే ఒక మొక్కని పీకి ఆ వేళ్ళు పట్టుకుంటుందిట. వేళ్ళు పట్టుకుని వెళ్తూ ఉంటుంది ఆకాశంలో. అందమైన రూపం కావాలంటే రూపం వచ్చేస్తుంది దానికి. వెళ్ళిపోతూ ఉండి ఎక్కడ పిల్లవాడి ఏడుపు వినిపిస్తుందో అక్కడ దిగుతుంది. దిగి ఆ పిల్లవాడిని సంహరించేస్తుంది, తన స్తన్యాన్ని ఇచ్చి విషపు పాలనిస్తుంది అనమాట. ఇచ్చి ఆ పిల్లవాడు చనిపోతాడు. అట్లా చాలా మంది పిల్లల్ని సంహరించేస్తుంది అది పూతన. ఎక్కడ పిల్లలు ఉంటే వాళ్ళందరినీ చంపమని చెప్పినని ఆదేశం దానికి. కంసుడు చెప్తాడు. అప్పుడు అది అంటే వీళ్ళిద్దరు కూడా దుష్ట కార్యానికి ఉపయోగించారు వాళ్ళ శక్తుల్ని, సిద్ధుల్ని. అలాంటి సిద్ధులన్నీ కలుగుతూ ఉంటాయి. తర్వాత ఈసిత్వ సిద్ధి, అధికారం దేనిపైన పొందటం, దేన్నైనా సరే పొందటం. ఇప్పుడు నాకు అది కావాలి అంటే వాళ్ళ దగ్గరికి వచ్చేస్తుంది అది. తర్వాత వసిత్వ సిద్ధి, ఈసిత్వ సిద్ధి, వసిత్వ సిద్ధి, వశపరచుకోవడం. ప్రాకామ్య సిద్ధి అంటే భోగం అనుభవించగలగటం. ప్రాప్తి సిద్ధి, కావలసిన వస్తువులన్నీ కూడా పొందగలుగుతారు. ఇవన్నీ కూడా సిద్ధులు కలుగుతాయి. మనం ఇప్పుడు కుంభమేళాలో వింటున్నాం, ఆడపిల్లల్ని వశపరచుకుంటున్నారు వీళ్ళు, తీసుకెళ్ళిపోవటం, ఆడపిల్లల్ని వశపరచుకోవటం, వాళ్ళని బలులు ఇవ్వటం,
ఏవో ఏవో కొన్ని ఉంటాయి వాళ్ళకి. ఆ 6 స్టేజ్కి వెళ్ళాలంటే ఏవో ఉంటాయి. అవన్నీ కూడా చేస్తూ ఉంటారు. బ్యాడ్గా కూడా జరుగుతూ ఉన్నాయి అని చెప్పినాను మనం వింటూ ఉన్నాం వార్తలు. ఇవన్నీ కూడా యోగ సిద్ధులు. యోగ సిద్ధుల్ని మనం దేనికి వాడాలి? భగవత్ కార్యానికి వాడాలి ఆ సిద్ధి స్థితికి వెళ్ళిన తర్వాత. కానీ వాళ్ళు అట్లా కాకుండా ఈ విధంగా బ్యాడ్గా కూడా ఉపయోగిస్తారు. ఇప్పుడు నాకు ఆ పండు కావాలంటే ఆ పండు వచ్చేస్తుంది ఆయన దగ్గరికి. నాకు ఆ మామిడి పండు తినాలని ఉంది, అక్కడ ఒక తోట ఉంది, ఆ తోటలో నుంచి పండు వచ్చేస్తుంది, తినేస్తాడు. ఆ యోగ సిద్ధి అనమాట అది. అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. అర్జునుడు చెప్తున్నారు, ఏం చెప్తున్నారు? ఓ మధుసూదన, మనస్సు చాలా చంచలము అస్థిరము అవుడితే నీవు సంక్షేపముగా చెప్పిన యోగ విధానం నాకు ఆచరణ యోగ్యంగా లేదు, అసంఖ్యంగా అసఖ్యంగా కనిపిస్తున్నది. ఇది ఆచరించడానికి తగ్గట్టుగా లేదు, ఈ యోగము చాలా ఇదిగా ఉంది, అసాధ్యంగా కనిపిస్తున్నది అని చెప్పనని అడుగుతున్నారు. కృష్ణ భగవానుడిని అడిగారు అనమాట అర్జునుడు. మనస్సు అసలు నిలబడదు. మనస్సు గురించి ఇక్కడ చెప్తున్నారు. చంచలం హిమన కృష్ణ ప్రమాదీ బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఓ కృష్ణ, ఈ మనస్సు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టుగలది. అలాంటి మనస్సును నిగ్రహించడం వీచే గాలి కన్నా కూడా చాలా కష్టం. ఆ గాలినైనా నిగ్రహించవచ్చు, ఒక దాంట్లోకి పట్టుకొని మూట కట్టచ్చు, కానీ మనసు మనకి కనిపించదు. అది ఏంటంటే అది పరిపరి విధాలుగా ప్రయాణం చేస్తూ ఉంటుంది. మనం ఇక్కడ వింటూనే ఉంటాం భగవద్గీత క్లాసు. మన మనసు ఎక్కడో ఏ అమెరికాలో పిల్లల దగ్గర మన అమెరికాలో ఉంటుంది, లేకపోతే అమెరికా వెళ్దామని కోరికతోనో, లేకపోతే ఈ భౌతికమైనటువంటి విషయవాంఛలతోనో ఎక్కడో తిరుగుతూ ఉంటుంది మనసు. దాన్ని తీసుకొచ్చి మనం బలవంతంగా కూర్చోబెట్టడం అభ్యాసం. ఇప్పుడు చెప్తారు మళ్ళీ దాన్ని ఎట్లా కంట్రోల్ చేయాలి. మనసు పరిపరి విధాలుగా పోతూ ఉంటుంది, అది దాన్ని ఏ విధంగా కంట్రోల్ చేయాలి అని చెప్పి నన్ను అడుగుతున్నారు. అభ్యాసం ద్వారా మాత్రమే. ఒక గురువు ఉండాలి మనస్సుని కంట్రోల్ చేయాలంటే. ఒక గురువు ద్వారా అభ్యాసాన్ని నేర్చుకున్నప్పుడు, ఇక్కడ అర్జునుడు అభ్యాసం చేశారు. ఆ పక్షి యొక్క కన్నును కొట్టు అంటే ఆ పక్షి కన్నే కనిపిస్తుంది ఆయనకి, గురి అనమాట. దీక్షతో ఆయన పూర్తిగా దాంట్లో ఇక్కడ చూడండి అంత బాగా అభ్యాసం చేశారు కాబట్టి మత్స్యయంత్రాన్ని భేదించగలిగారు. ఎక్కడంటే ద్రౌపదిని వివాహం చేసుకునేటప్పుడు విజయాన్ని సాధించారు. అది ఎలా సాధించారు? ఒక గురువు ఉన్నారు వాళ్ళకి. ఆ గురువు వాక్యం, ఇక్కడ సౌమ్యుల వారు, దౌమ్యుడు, ఈయన సౌమ్యుడు గారు దౌమ్యుడు, సారీ, ఈ దౌమ్యుల వారు ఎప్పుడు వాళ్ళకి చెప్తూ ఉండేవారు, వాళ్ళ వెంటే ఉన్నారనమాట ఆయన గురువు. మంచి చెడులన్నీ కూడా చెప్తూ ఉండేవారు వాళ్ళకి. వాళ్ళు ప్రతి చోట కూడా గురువు యొక్క మాటని దాటలా వాళ్ళు. గురువు ఎట్లా చెప్తే వాళ్ళ గురువు ద్వారా వాళ్ళు ఫాలో అయ్యారు గురువుని. అందువల్ల వాళ్ళు ప్రతి దాంట్లో కూడా సక్సెస్ని పొందగలిగారు. శ్రీ భగవాను వాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. కృష్ణ పరమాత్మ చెప్తున్నారు, అర్జున, చంచల స్వభావమైన మనసును నిగ్రహించడానికి శక్యం కానిది అనడంలో సందేహం లేదు, కానీ తగిన సాధన వైరాగ్యాల ద్వారా దాన్ని నిగ్రహించవచ్చు. మనం ఇప్పుడు చెప్పుకున్నాం కదా, సాధన కావాలి. ఇప్పుడు మంత్రం చేస్తూనే ఉంటాం, మనసు పరిపరి విధాలు వెళ్ళిపోతూ ఉంటుంది, ఆ మంత్రం మీద అనుమానం కూడా కలుగుతూ ఉంటుంది, అది అనర్థం అవుతుంది. మనం చేసిన మంత్రానికి ఇది ఉండదు అనమాట, పవర్ ఉండదు, అనర్థం అవుతుంది. ఎప్పుడు కూడా మనం
మంత్ర జపం చేస్తూ మంత్రాన్ని అనుమానించకూడదు, భగవంతుడిని అనుమానించకూడదు. మనం ఎప్పుడు శ్రద్ధతో విశ్వాసంతో చేయాలి. ఆ శ్రద్ధ శాస్త్రాధ్యయనం ద్వారా మాత్రమే శ్రద్ధ కలుగుతుంది. ఆ శాస్త్రాధ్యయనం ఎవరి ద్వారా చేయాలి? పరంపర ద్వారా వచ్చినటువంటి ఆచార్యుల ద్వారా, పరంపరలో ఉన్నటువంటి ఆచార్యుల శిక్షణ పొందిన వాళ్ళ ద్వారా మాత్రమే మనము ఆ భగవద్గీత జ్ఞానాన్ని వినాలి. వినడం ద్వారా భగవంతుడి మీద మనకి ధ్యాస కలుగుతుందనమాట. ఆ చంచల స్వభావం వెళ్ళిపోతుంది, మనస్సుని నిగ్రహించగలుగుతాం. అభ్యాసం ద్వారా మనకేంటంటే ఆ వైరాగ్యం అనేది వస్తుంది. ఆ వైరాగ్యాల ద్వారా దాన్ని నిగ్రహించవచ్చు మనస్సుని. విఫలమైన యోగి యొక్క గమ్యం ఏమిటి అడిగారు మళ్ళీ ఇక్కడ. అయితే శ్రద్ధయోపేతో యోగాచలిత మానస అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. అర్జునుడు అడుగుతున్నారు, ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా చంచలమైన మనస్సు కారణంగా తగినంత పరిశ్రమించక యోగ లక్ష్యము యొక్క అంతిమ విజయాన్ని జన్మలోనే సాధించలేకపోతే వాళ్ళ గతి ఏంటి? ఆ మనసు పరిపరి విధాలుగా పోతూ ఉంటుంది కదా. ఆ పరిపరి విధాలుగా పోయే మనస్సుని కంట్రోల్ చేసుకోలేక వాళ్ళు అవస్థపడుతూ ఎంతో ఎంతో ప్రయత్నం చేస్తూ కొంత మాత్రమే వాళ్ళు సాధించగలుగుతారు. కొంత సాధించగానే వాళ్ళ జీవితం అయిపోతుంది, ఈ దేహం పని అయిపోతుంది, చనిపోతారు. వాళ్ళు చనిపోయిన తర్వాత మధ్యలో ఆగిపోతుంది. ఆగిపోయినప్పుడు వాళ్ళ పరిస్థితి ఏంటి అని చెప్పనని, అట్లాంటి యోగి గతి ఏంటి? అంత కష్టపడతాడు కదా, మధ్యలో ఫెయిల్ అయ్యాడు. వాడు ఫెయిల్ అయినప్పుడు వాళ్ళ గతి ఏంటి అని చెప్పనని అర్జునుడు అడుగుతున్నారు. భక్తి యోగి అయినా సరే ఫెయిల్ అయిపోతూ ఉంటారు కొంతమంది. ఆ ఫెయిల్ అయిపోయిన వాళ్ళ పరిస్థితి ఏంటి? ఈ జన్మల యోగంలో సాఫల్యత సాధించలేక కాకపోతే మళ్ళీ ఇంకొక జన్మ తీసుకోవాల్సి వస్తుంది. వాళ్ళు అంతే ఏం చెబుతున్నారు చాలా తేలిగ్గా. పుణ్యలోకాలకు వెళ్తారు, వాళ్ళు పుణ్యలోకానికి వెళ్తారు, కాకపోతే మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది. అక్కడ చాలా కాలం నివసించిన విధువారు భూలోకంలో ధర్మపరాయణుల సంపన్నుల కుటుంబంలో జన్మిస్తారు. ఎంతో కాలం యోగాభ్యాసం వైరాగ్యం వృద్ధి చెందిన వారైతే దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు. అది అలా వాళ్ళు చేసుకున్న కర్మల్ని బట్టి, వాళ్ళు చేసిన సాధనని బట్టి వాళ్ళ పుట్టుక అనేది ఉంటుంది. జ్ఞానుల కుటుంబంలో పుడతారు, జ్ఞానిగా పుడతారు. పుట్టంగానే వాళ్ళకి చాలా తొందరగా భక్తి అబ్బుతుంది. చిన్న పిల్లవాడి దగ్గర నుంచి వాళ్ళ శ్లోకాసు గడగడ ఒప్పజెప్పేస్తూ ఉంటారు. అవంతా ఆ జ్ఞానం అంతా పూర్వజన్మది వాళ్ళకి స్టోర్ అవుతుంది. ఆ స్టోర్ అయింది వాళ్ళకి వాళ్ళ వెంబడి వస్తుంది అనమాట. కాబట్టి నువ్వేం దిగులు పడబాకు, ఆ యోగం ఏమి ఫెయిల్ అవ్వదు. యోగంలో వాళ్ళు సగంలో ఫెయిల్ అయినప్పుడు ఈ విధమైనటువంటి స్థితి కలుగుతుంది వాళ్ళకి అని చెప్పనని భగవంతుడు చెప్పారు. ఉత్తమమైన యోగి ఎవరు అంటే నారదుల వారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మేభ్యశ్చాధికో యోగి తస్మాత్ యోగి భవార్జున. అర్జున, తపస్సు చేసే వాళ్ళకంటే శాస్త్రజ్ఞానం గల వాళ్ళకంటే యోగుల కంటే ధ్యాన యోగి గొప్పవాడు కనుక నీవు ధ్యాన యోగ్యం సాధించాలి. ఇట్లాంటి వాళ్ళే తపస్సు చేసినా ఉపయోగం లేదు. తపస్సు చేసి వాళ్ళ కోరికలు తీర్చుకోవటం కోసంగా తపస్సు చేస్తారు. ఆ తపస్సు ఉపయోగం లేదు. తర్వాత ఇట్లా అష్టాంగ యోగం కూడా ఉపయోగం లేదు, ఏమీ ఉపయోగం లేదు. అన్నింటికన్నా కూడా ధ్యాన యోగి గొప్పవాడు. ధ్యానం చెయ్యి, పరమాత్మ ధ్యానంలో ఉంచు నీ మనస్సుని. ఆ భగవంతుడి ధ్యానంలో నువ్వు తరించిపో, నీ ధ్యాన యోగివికా అని చెప్పినని చెప్తున్నారు ఇక్కడ. ధ్యాన యోగం ఎంతో ఉత్తమమైనది అని. యోగినామపి సర్వేషాం మద్గతేన అంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమయుక్తతమో మతః. అందరి యోగులకల్లా ఎవరి మనసు ఎల్లప్పుడూ నాయందే నిమగ్నమై ఉంటుందో, ఎవరు నాయందు దృఢ విశ్వాసం కలిగి ఉంటారో, భక్తితో ఉంటారో వారిని అత్యున్నతమైన వారిగా నేను పరిగణిస్తున్నాను. ఇది నా అభిప్రాయము అని చెప్తున్నారు అనమాట. ఎవరు అందరు యోగుల్లోకెల్లా మనస్సు నిగ్రహించుకుని ఎవరైతే పూర్తిగా నా మీదే మనస్సు ఎవరైతే నిలిపి ఉంటారో
ఆ భక్తి యోగమే శ్రేష్టమైంది, ఆ భక్తుడే, ఆ భక్తి యోగే శ్రేష్టమైన వాడు. ఇదే నా అభిప్రాయము. నేను నిర్ణయం చేశాను, ఇంతకన్నా శ్రేష్టమైన యోగం ఇంకొకటి లేదు అని చెప్పనని భగవంతుడు ఇక్కడ చెప్పేశారు. ఏ యోగం ఆచరించినప్పటికీ కూడా మానవ జీవిత లక్ష్యం ఆత్మ ఏంటంటే పూర్తిగా పరమాత్మని సేవలో నిమగ్నం అయిపోవాలి అనే కోరికని కలిగి ఉంటుంది. కాబట్టి మనం చేయాల్సింది ఏంటి అంటే భక్తి యోగమే. ఎన్ని యోగాలు చేసినా కూడా చేరాల్సింది ఆ స్టేజ్కే. కాబట్టి భక్తి యోగి అయిపోయి ఆ భగవంతుడిని ప్రాప్తింపజేసుకోవాలి, ఆయన కృపకు పాత్రలు కావాలి. డిఫరెంట్ యోగా ప్రాక్టీసెస్ ఆర్ డిఫరెంట్ యుగాస్. సత్యయుగంలో మెడిటేషన్ చేసేవాళ్ళు, వాళ్ళకి చాలా ఇయర్స్ ఆయుష్ ఎక్కువగా ఉండేది, 10,000 సంవత్సరాలు బతికేవాళ్ళు. అందుకని వాళ్ళు తపస్సులు చేసేవాళ్ళు, తపస్సులు చేసి వాళ్ళ కార్యాన్ని సిద్ధింపజేసుకునేవాళ్ళు. త్రేతాయుగంలో సాక్రిఫైసెస్ అంటే ఇవి యజ్ఞాలు చేసేవాళ్ళు త్రేతాయుగం రాముల సమయంలో. తర్వాత ద్వాపర యుగంలో టెంపుల్ వర్షిప్, ద్వాపర యుగంలో విగ్రహారాధన, టెంపుల్స్ కట్టించటం. ఆ ద్వాపర యుగంలో కట్టించిన టెంపుల్స్ ఇప్పటికి కూడా ఉన్నాయి మనకి ఇక్కడ. అలాంటి టెంపుల్స్ కట్టించడం అంతా కూడా ద్వాపర యుగంలో చేసేవాళ్ళు. కలియుగంలో ఏదైనా కూడా ఈ టెంపుల్స్ కట్టించడం కానీ, ఇది ఈ సత్యయుగంలో ఆయుష్ ఎక్కువ ఉండాలి, తర్వాత త్రేతాయుగంలో ధనము, మంచి వాక్శుద్ధి కలిగినటువంటి బ్రాహ్మణులు వీళ్ళందరూ ఉండేవాళ్ళు. కాబట్టి ఇక్కడ ఇవి చేసేవాళ్ళు. యుగం యుగం మారే కొద్దీ కూడా వాళ్ళకి పద్ధతులు మారిపోతూ వచ్చినాయి అన్నమాట. భగవంతుడు తేలిక పద్ధతి ఇచ్చారు మనకి కలియుగంలో. కలియుగం ఏంటంటే చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ద లార్డ్. ఎక్కడున్నా సరే కృష్ణ కృష్ణ కృష్ణ, అందమైన ఆ కృష్ణుడి మనోహరమైన రూపాన్ని తలుచుకుంటూ మనం ఆ కృష్ణ నామ జపంలో మునిగిపోవాలి. ఆ కృష్ణ నామ జపం ద్వారా మాత్రమే మనకి ముక్తి లభిస్తుంది. భగవంతుడు ఆయన తృప్తి పడతారు, మన వైపు చూస్తారు. మనం ఆయన్ని చూడటం కాదు, ఆయన మనల్ని చూడాలి. ఆ చూడటం ద్వారా మనము ముక్తిని పొందగలుగుతాం. భగవంతుడి సేవలో నియుక్తం కావాలి అందరం కూడా. అన్నింటికన్నా కూడా ముఖ్యమైనది హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దీన్ని మించిన ఆనందం ఇంకొకటి లేదు, దీన్ని మించిన ఆనందమైనటువంటి నామం ఇంకొకటి లేదు. దీన్ని చేయటం ద్వారా మనము మన మానవ జీవిత లక్ష్యాన్ని ఏంటి అన్నది, ఆ గమ్యాన్ని చేరుకోగలగాలి. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ.